เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัย แก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง และสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ไปยังเครือข่ายสถานีหลายสถานี เจียงใหม่ของเฮาในตี้อำเภอเมือง ก็ของท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ 104.50 เมกะเฮิรตซ์ ขอบคุณท่านอาจารย์ตี้เกาะสัญญาณเชื่อมสัญญาณหื้อทุกวัน ก็ขอบคุณกับศรัทธาสาธุชนทุกคนทุกท่านตี้ติดต๋ามฮับฟังรายก๋าน ตางเฟซบุ๊กก็มี ตางไลน์ก็มี ตลอดเถิงตางสถานีวิทยุตี้ออกอากาศไป ก็ขอบคุณทุกคนทุกท่านตี้เป๋นก๋ำลังใจ๋กั๋นตลอด มีศรัทธาญาติโยมหลายคนหลายท่านตี้ไปปบปะกั๋นในงานต่างๆ ก็ถาม โอ้ อันนี้ท่านอาจารย์สมชาติกา อี่แม่อยู่ตี้ไหน อยู่บ้านหั้นบ้านนี้ อี่แม่อยู่ฝายน้อย อี่ลอ วันก่อนเปิด เจอโยมแม่บ้านฝายน้อย อี่แม่อยู่ฝายน้อย อี่แม่อยู่บ้านทราย อี่แม่อยู่บ้านนั้นบ้านนี้ โอ้ บ่เกยได้ยินโทรไปสักเตื้อ อันฟังกั๋นจัดหลายอาจ๋ารย์ แต่บ่ได้โทร เป๋นก๋ำลังใจ๋เงียบๆ เป๋นก๋ำลังใจ๋หื้ออย่างเงียบๆ นะ เออ ก็ขอบคุณเนาะศรัทธา หลายคนก็บ่กล้าโทร บางคนก็กลัวว่าจะโทรไปรบกวน บางคนก็เกรงใจ๋ บ่ฮู้จะอู้อย่างใดเนาะ หันหลายๆ คนโทรไปอู้ ก็บ่ฮู้จะอู้อย่างใดนี่ นะ ก็ขอบคุณนะศรัทธาญาติโยมจะอยู่ตี้ไหนตางใดก็แล้วแต่จะโทรหรือบ่โทร แต่ขอหื้อศรัทธามีโอกาสได้ฟังเนาะ รายก๋านธรรมะตี้ครูบาอาจ๋ารย์เอามาออกอากาศ ก็มีครูบาอาจ๋ารย์หลายรูปหลายองค์ ศรัทธาหมุนเวียนสลับเปลี่ยนกั๋น มาจัดรายก๋านหื้อศรัทธาญาติโยมได้ฟังเนาะ เอา ศรัทธาอี่ป้ออี่แม่ปบปะกั๋นวันนี้ ขอบคุณสถานีวิทยุ วิทยาลัยสงฆ์ท่านด็อกเตอร์จิรศักดิ์ ปันลำ ผอ. สถานี ด็อกเตอร์แอม ลูกสาวฟัชริยา ฟองจันตา เจ้าหน้าตี้สถานีฝ่ายรายก๋าน น้องนัท สถาพร สุธาคำ น้องดิว อนุพงษ์ ตาจินะ ช่างเทคนิคของสถานี รวมไปเถิงคนตี้ดูแลระบบไฟฟ้าของสถานี ท่านอาจ๋ารย์พระมหาอมรอีกรูปนึ่ง ตี้อยู่เบื้องหลังคอยดูแลเนาะ ทุกคนทุกท่านเป๋นจิตอาสา บ่ได้ค่าจ้างรางวัล บ่ได้เงินเดือนจากก๋านดูแลสถานีตรงนี้ แต่ว่าได้บุญถ้วนหน้ากั๋น ครูบาอาจ๋ารย์ตี้จัดรายก๋านก็เช่นเดียวกั๋น ก็บ่ใจ้ได้เงินเดือนเงินดาว บ่ได้ค่าสถานี บ่ได้ค่าจัดรายก๋าน แต่ได้บุญได้ความสุขใจ๋ในก๋านเผยแผ่เนาะศรัทธา อ้าว ปบปะกั๋นวันนี้ก็จะปาศรัทธาญาติโยมไหว้พระสวดมนต์กั๋นเนาะ กราบพระพร้อมกั๋น กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักกาเรนะ พุทธัง อภิปูชยามิ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามิ อิมินา สักกาเรนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุ ขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธา กราบนึ่ง พุทธัง วะรันตัง สิรสา นะมามิ กราบสอง ธัมมัง วะรันตัง สิรสา นะมามิ กราบสาม สังฆัง วะรันตัง สิรสา นะมามิ ศรัทธา สถานีบ่ดังกาว่าจาใด ตะกี้มีคนพยายามจะโทรเข้ามา ถ้าสถานีบ่ดังโทรมาได้เน่อ แต่ว่าถ้าจะโทรมาอู้หยังช่วงตี้ก่ำลังอู้อยู่นี่ บ่เหมาะสมบ่ควรเตื้อเนาะ รอไปเถิงเวลา 10 สถานีบ่ออกกา ฮัลโหล สถานีก็ออกอยู่ แล้วจะโทรมาหยังเตื้อนี่หึ ลึกกา จะไปลึกอะ จะไปลึก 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 ไอ้ฟั่งโทรจ้ะเนาะ โอ้ ยังเถิงไหนกั๋นเตื้อ ไหว้พระยังจบเตื้อ โทรแล้วเนี่ย หลายลุ หลายลุนะ แต่ฟั่งโทรจ้ะ อดเอาก่อน แต่คนนั้นโทร คนนี้โทร ต้องเยียะหยัง โทรอย่างเดียวอะเนาะ ต้องอู้หยังวะนะ โทรอย่างเดียว ศรัทธาเจ้า รายงานก๋านปฏิบัติหน้าตี้ก่อนเน่อ หลายคนก็ติดต๋ามก๋านทำงานธุดงค์ธรรมยาตราเพื่อก๋านศึกษา ตี้อาตมาภาพ วันนี้เดินเป๋นวันตี้สามละเนาะ 2 วันเกิ่ง 2 วันเกิ่ง เพราะว่าวันแรกนี่ได้เดินตั้งแต่ต๋อนเที่ยงมาจ๋นเถิงค่ำ แล้วก็วันตี้สองวันค่ำตะวา แล้วก็วันนี้ก็วันค่ำ ได้ 2 วันเกิ่งนะ ก็นับ 3 วันไปก็ได้เป๋นวันตี้สามของก๋านเดินธุดงค์ธรรมยาตราเพื่อก๋านศึกษา ตะคืนได้พักอยู่ตี้สุสานตี้ป่าจ๊าบ้านท่าสีเนาะ บ้านท่าสี่ ต๋ำบลแม่เมาะ อำเภอแม่เมาะ จังหวัดลำปาง ต๋ำบลอะหยังก่อ ต๋ำบลบ้านดงอีกอะ ต๋ำบลบ้านดงก็อย่างฮู้เนาะ ศรัทธา อำเภอแม่เมาะ จังหวัดลำปาง บ้านท่าสี่นะ ถ้าจะแม่น ต๋ำบลบ้านดงก็ว่าก๋างดง เดี๋ยวท้ายๆ กั๋นเนาะ คนตางแม่เมาะโทรมาบอกกำ ท้ายๆ ต๋อนตี้เปิดสายก่อน ฟังต๋อนนี้บ่ต้องโทรบอกเนาะ พักอยู่ตี้ป่าจ๊าบ้านท่าสี่ ก่อนตะคืนมีต้านผู้ช่วยไปหา ระหว่างตี้จัดรายก๋านเมื่อกี้นี้เนาะ เปิ้นเข้าไปหา ก็บอกจื้อเสียงเรียงนามหื้อเปิ้น ผมเป๋นผู้ช่วยครับ จะหื้อผมไปแจ้งผู้ใหญ่บ้านว่าอย่างใดครับ อี้ลอ ก็บอกแจ้งว่ามหาสมชาติเน่อ วัดบ้านโพธิ์เปิ้นมาพักนี่คืน พรุ่งเจ๊าก็ไปอะ ประมาณ 6 โมงป๋าย ก็นอนตี้สุสานป่าจ๊าบ้านท่าสี่หั้น โอ้ ศรัทธา เถิงมันจะติดถนน แต่ก็จัดรายก๋านก็โอเคอยู่แล้วเนาะ มารถก็บ่ปอกวนเต้าใดนะ ก็เสียงดังโซเซโซเซก็ธรรมดา ได้นอนพักผ่อนอย่างสบายใจ๋นะ แต่คืนนี้ น้ำท่าก็มี ไฟก็มี ไฟนี่เป๋นไฟชาร์จไฟได้ แต่ว่าไฟแสงสว่างบ่มี ก็พอดีว่ามีไฟติดตั๋วมา มีไฟสำรองติดตั๋วมา อย่างต๋อนนี้ตี้จัดรายก๋านก็เป๋นไฟตี้ติดกับอันอุปกรณ์ในก๋านขาตั้งนะ ขาตั้งกล้อง เปิ้นมีไฟตวยก็เลยเปิดไฟได้ แต่ว่าตะคืนก็ชาร์จไว้ วันนี้มาตี้ป่าจ๊านี่ก็ โอ้ สะอาดสะอ้านดีเหมือนกั๋น ห้องน้ำ น้ำบ่ไหล แต่ว่ามีน้ำอยู่ในถังอยู่ ก็อาบน้ำในถังนั้นน่ะ ศรัทธา ในถังตี้เปิ้นตักอันใส่ชักโครกนะ ก็เปิ้นมีน้ำ เปิดน้ำบ่ไหล ก็ยังพอมีน้ำติดถังอยู่ พอได้อาบได้สง ก่อนบ่อั้นก็นอนบ่ได้ ศรัทธา มันเหนียวเนื้อเหนียวตั๋ว ต๋อนเจ๊าเดินออกจากสุสานป่าจ๊าบ้านท่าสี่ 6 โมง 20 นาที 6 โมง 20 นาทีออกมาเนาะ ก็ใจ๋กึ๊ดอยู่สองใจ๋สองคอว่า จะเดินย้อนกลับไปในหมู่บ้าน หรือว่าจะเดินต่อหน้าไปเรื่อยๆ ถ้าย้อนกลับไปในหมู่บ้านนะ ไปบิณฑบาต มันก็เจ๊าอยู่ ศรัทธา ถ้าบ่ตื่นดะเอเนาะ ตื่นมาก็คงต้องไปตี้ตลาด ก็จะเกรงใจ๋เปิ้น เหมือนกับไป มันอย่างใดบ่ฮู้เนาะ ก็เลยว่า โอ้ เดินไป ได้ก็ฉัน บ่ได้ก็บ่ฉันมันนะ เดินไปเรื่อยๆ ป่าจ๊ามันอยู่สุดซอยบ้านละ ศรัทธา บ่มีหมู่บ้านอยู่ใก้ๆ ละเนาะ เยื้องกับอัน รพ.สต. เลยโรงเรียนมา เยื้องกับ รพ.สต. จากนั้นก็บ่มีบ้านละ มีร้านค้า เป๋นรีสอร์ท เป๋นหยังอยู่สักตี้สองตี้ อันนั้นเปิ้นก็ลุกขวายอยู่แล้ว ก็บ่เป๋นหยัง กึ๊ดในใจ๋ อ่ะ ไปเต๊อะ ถ้ามีบุญก็ได้กิ๋นน่ะเนาะ กึ๊ดในใจ๋ ถ้ามีบุญตึงมีคนใส่นะ ตี้เดินธุดงค์มากู้เตื้อก็อย่างอั้นน่ะ ศรัทธา เอาตังหน้าเป๋นไป แต่จะบ่ย้อนไปบิณฑบาตในหมู่บ้าน บ่ย้อนเข้าไปในชุมชน ปะชุมชนก็จ้าง เดินต๋ามถนนไปนะ ก็ทำอย่างอี้มาทุกครั้งตี้เดินธุดงค์ธรรมยาตรา บางเตื้อก็บ่ได้เข้าก็มีนะ ก็เป๋นประสบการณ์ตี้ผ่านมาแล้ว ครั้งนี้ก็กึ๊ดว่า ได้ก็บ่เป๋นหยัง บ่ได้ก็บ่เป๋นหยัง อย่างน้อยนี่ ไปตี้ระยะทางประมาณ 10 กว่ากิโล 11 กิโล จะเถิงบ้านจำปุย บ้านจำปุยนี้ก็น่าจะมีกับข้าวขายอยู่ เนี่ย กึ๊ดในใจ๋ว่าอั้น ออกเดินจากป่าจ๊ามา ได้สักประมาณ 2-3 กิโลเนี่ย ศรัทธา 2 กิโลเนี่ย ประมาณ 2 กิโล โอ้ ได้หันรถคันนึ่งเปิดไฟแวบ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 อยู่ข้างตางหั้น โอ้ รถจอดลุจอดเสีย ก็ว่าได้หันไก๋เนาะ รถก็เดินไปใก้เข้าใก้เข้า โอ้ คนขับรถลงจากรถมา ไปอยู่หน้ารถนะ อาตมาเดินไปเถิงหน้ารถ เปิ้นก็นั่งลงหั้น พร้อมกับมีกล้วย มีกับข้าวเหียถุงนึ่ง เอามาถวาย เอามาใส่บาตร ก็ว่า เออ เตวดาก็หันอยู่โน่นนี่นะ ตุ๊เจ้าเดินมาบ่ผ่านบ้านคน แต่ก็ยังดลจิตดลใจ๋หื้อ 10 ล้อนะ รถพ่วง คนขับรถพ่วง เปิ้นห่อข้าวมาตวย ความจริงข้าวตี้เปิ้นเอามาถวายเป๋นข้าวตี้เปิ้นห่อมากิ๋นน่ะ เสื้อทา เออ ห่อมากิ๋นพร้อมกับกล้วยแหมหวีนึ่ง เออ ก็เอามาถวายเหีย อาตมาก็บอกว่า เออ ของโยมล่ะ ไม่เป็นไรอาจารย์ เดี๋ยวผมไปข้างหน้า รถแป๊บเดียวก็ถึงงาวแล้วครับ เดี๋ยวผมไปดูข้างหน้าก็ได้ อี้ล่ะ คนตางอีสานอย่างพวกเปิ้นขับรถสายนี้เป๋นประจ๋ำ พอดีวันนี้นี่เปิ้นขับรถใหม่ ซื้อรถใหม่มา เป๋นรถพ่วงคันใหม่ เปิ้นบอกว่าโชคดี โชคดีจังเลยมาเจออาจารย์ อี้ล่ะ ทุกทีไม่ค่อยได้เจอพระนะ วันนี้มาเจอท่านอาจารย์ จากนี้ไปไม่ค่อยมีบ้านคนครับอาจารย์ เห็นอาจารย์แล้วผมนึกในใจว่า โอ้ ผมโชคดี อี้ล่ะ เปิ้นก็ได้ถวายข้าว ถวายกล้วย ถวายหยังเรียบร้อย เออ ก็กึ๊ดในใจ๋ว่า เออ สบายแล้ว กว่าจะไปเถิงอันจำปุยนี่ก็ปอละ มีติ มีหยังรองท้องแล้ว เอ้ยเนาะ อย่างน้อยก็ได้กิ๋นกล้วยรองท้องนะ ก็ได้เดินทางต่อไป ใก้จะเถิงค่ายประตู๋ผาสักประมาณ 3-4 กิโล ศรัทธา เออ มีรถแหมคัน เปิดไฟเลี้ยวแวบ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 ละ รถนูเซเว่นสีขาว เออ จอดหน้าฟับกับ ก็ชะลอฝีเท้า รถมันจอดใก้ล้ำไป ก็ชะลอฝีเท้ายึดยืนหั้น คนขับรถก็เปิดรถลงมา โห นึกว่าใผ เป๋นผู้ใหญ่สมบูรณ์บ้านจำปุย โอ้ ไปไหนมา ไอ้เนาะ ก็ถามเปิ้น ไปไหนมา ไปไหน โอ้ ก็มาฮับตุ๊นะกะ แต่ว่าดูไลฟ์สดอยู่ว่านอนตี้ท่าสี ตั๊กมาก็บ่ผ่อข้อความ ตั๊กมาว่าจะมาฮับ จะหื้อไปฮับก่อ เออ จะหื้อไปฮับก่อ จะเอามานอนตี้ป่าจ๊าบ้านจำปุย ก็บอกว่า โอ้ จัดรายก๋านแล้วก็พักผ่อนแล้วเหนื่อย แต่ว่าบ่ได้อ่านข้อความใผสักคนน่ะเนาะ จัดรายก๋านแล้วปิดโทรศัพท์ หลับพักผ่อนเลย หมดแฮงอ่อนนะ ก็บอกเปิ้นอย่างอั้น เปิ้นก็จวนขึ้นรถนะ ปะ ขึ้นรถ ป้าเยียะกิ๋นถ้าอยู่อั้น อยู่บ้านปู๊นอี้หล่อ ป้ามวลทำกับข้าวอยู่บ้าน รออยู่บ้านปู๊น ไปตวยกั๋น เขาว่า โอ้ เดี๋ยวจะเดินไปเอาก่ะ เดินไปก็ได้อยู่ก่ะ ยังแหมไก๋ก็ โอ้ ก็ไก๋อยู่นะ 4-5 กิโลปู๊นน่ะก่ะ อี้หล่อ เออ แล้วก็จะฉันข้าวไหน โอ้ ฉันแต่ข้างตางนี่ก่ะ กับข้าวก็มีแล้ว ไปปู๊นเต๊อะ ขอคะยั้นคะยอ ขึ้นรถติ๊กๆ ตางปู๊นก็เตรียมรอแล้วแหละ อยากได้บุญตวยเหมือนกั๋นนะ เอ เฮาก็ว่าจะเดินไปแหมสักหน่อยนะ แหมไก๋อยู่นะ กว่าจะเถิงปู๊นว่า จริงๆ แล้วประมาณ 5 กิโลก็ใจ๊เวลาประมาณ 2 ชั่วโมงเหมือนกั๋นนะ น่าจะเถิงประมาณสัก 10 โมงเนาะ ต๋อนนั้น 8 โมงป๋าย 9 โมง น่าจะเถิงสัก 10 โมง ถ้าเดินขึ้นไป แต่เปิ้นก็บ่ยอมติ๊ก ท่านผู้ใหญ่ เก็บขวา เอาขวาขึ้นรถก็เลย อ้าว ไหนๆ ก็ไหนๆ เปิ้นอุตส่าห์ตวยมาหาเนาะ ก็เลยขึ้นรถไปตวยเปิ้น แต่ถามเดี๋ยวนี้ติดหนี้ 5 กิโลอย่างน้อยละ ต้องมาเดินซ้ายแหมละ 5 กิโลนี่นะ เออ ติดหนี้ไว้ตี้อัน ตางลิงตี้จะขึ้นไปค่ายประตู๋ผาเนี่ย ต๋อนนั้นได้เดินสักกำ ข้ามไปจวดเอาตี้อัน บ้านจำปุยเหีย ศรัทธา ไปเถิงบ้านจำปุยก็ไปฉันแต๊ๆ เนาะ ไปก็เอากับข้าวกับป๋าตี้โยมเปิ้นใส่บาตรหื้อต๋อนเจ๊าตวย แล้วก็ตี้โยมป้ามวล แล้วก็ท่านผู้ใหญ่สมบูรณ์เปิ้นใส่บาตร ก็ได้ฉันตี้หั้น ฉันเสร็จแล้วก็ขอจ๊อนเปิ้นใบนึ่ง จ๊อนหีบแก๋ง จ๊อนบ้านเฮานี่ลืมเอามาตวย ขอจ๊อนเปิ้นใบนึ่ง ฉันเสร็จเรียบร้อยนะ อู้จ๋ากั๋นสักกำเนี่ยเนาะ ก็เดินต่อเลย โอ้ ไปเอากาอี้หล่อ โอ้ ก็ไปก่า ฉันแล้ว แล้วอยู่หยังเนาะ เดินเดี๋ยวขวายๆ มันจะฮ้อนอี้เนาะ ก็เดินออกมา เดินออกมาผ่านค่ายประตู๋ ผ่านอันศาลเจ้าป้อประตู๋ผา ศาลเจ้าป้อข้อมือเหล็ก โอ้ คนก็ไป เปิ้นแป๋งกาดแป๋งหยังหั้นจัดเหมาะเสียดาย บ่าเดี่ยวนี้เข้าไปตังในเป๋นกาดเนาะ ตี้ศาล หลังศาลเจ้าป้อประตู๋ผานี่ ศรัทธาปี้น้องจาวบ้านขายผลไม้เอย ขายกับข้าวกับป๋า ขายหยังเยอะแยะไปหมด อยู่กั๋นหั้นหยาบๆ แต่บ่ได้เดินเข้าไปเนาะ อยู่ตังนอก มีโยมแม่อันศรีวรรณ โยมแม่ศรีวรรณ บ้านนั้น บ้านจำปุย โอ้ อี่แม่ฟังรายก๋านทุกวันเลย อาจ๋ารย์ อี่แม่บ่ได้โทรมาได้เน่อ อี่ละ แม่ศรีวรรณ นามสกุลลืมไปฮะ แต่เจ้า คำมาปลูก อี่จ๊ะ คำมาอย่างเนี้ย คำมาเมือง คำมาปลูก คำมาอย่างสักอย่างเนี่ย โยมแม่ศรีวรรณนะ โยมแม่ศรีวรรณ บ้านจำปุย อายุ 70 ป๋ายละ 77 78 แล้วกั๋นเนาะ มาขายของ มาขายของหั้นตวย แล้วก็เอากับข้าว เอาข้าวมาใส่บาตรอาตมาภาพตวย ก็ปากั๋นหั้น โอ้ ฟังกั๋นหลายเหมือนกั๋นนะ ตี้จำปุยว่าเนาะ ก็ขอบคุณโยมแม่ศรีพันธ์เนาะ ศรีวรรณ โยมแม่ศรีวรรณ เสร็จจากใส่บาตรแล้วก็ โยมแม่เปิ้นใส่บาตรแล้วก็เดินมาผ่อตี้อันแหล่งโบราณคดีภาพเขียน ภาพเขียนพันปี๋เนาะ ตี้ค่ายประตู๋ผาศรัทธา มีภาพเขียนบริเวณตี้อันเงื้อมผาเนาะ เงื้อมผาตี้เจ้าป้อประตู๋ผานะ มีภาพเขียนโบราณอยู่ ศรัทธาแวะไปแอ่วผ่อกั๋นได้เนาะ จากนั้นก็เดินลงมา อากาศต๋อนเจ๊านี่สบาย ลมปั๊ด ลมปั๊ดเข้าอันห่อมดอยตี้อันกิ่วตี้ศาลเจ้าป้อประตู๋ผานะศรัทธา เขตติดต่อระหว่างแม่เมาะกับอำเภองาว โอ้ ลมดี แล้วก็มืดครึ้มตังหน้าปู๊น ก็นึกว่าเดินไปสักหน่อยฝนถ้าจะฮำแน่เนาะ แต่ว่าเดินไปเดินไปก็สีว่าเมฆมันจะลอยห่างไปตวยเหมือนกั๋นเนาะ ลอยห่างออกไป ห่างออกไป แต่ว่าก็หนักอุ่นจุนอยู่ตังหน้าปู๊นน่ะ เหมือนกับตกอยู่ตังหน้าศรัทธา อาตมาก็เดินมาเรื่อยๆ เดินมาพ่องพักพ่อง พักอยู่เลยศาลเจ้าป้อประตู๋ผามาสัก 2-3 กิโลก็พักจุดนึ่ง จากนั้นก็เดินมาเรื่อยๆ มาจ๋นเถิงสุสานป่าจ๊าบ้านปางละนะ บ้านปางละ ป่าจ๊าบ้านปางละก็พอดีต๋อน 11 โมงป๋าย ใก้จะเที่ยงละนะ ก็เลยพักตี้ป่าจ๊าบ้านปางละ ก็พักอยู่ประมาณเกิ่งชั่วโมงเนาะ เกิ่งชั่วโมง หลังจากนั้นก็เดินต่อ เดินต่อมา เดินทางต่อมาจ๋นเถิงบ้านห้วยทากนะ เดี๋ยวนี้ก็พักอยู่ตี้สุสานป่าจ๊าบ้านห้วยทาก พอดีระหว่างก่อนจะเถิงสุสานบ้านห้วยทากนี้ได้ผ่อแผนตี้นะ แผนตี้ว่า เออ อยู่ห่างจากจุดตี้ผ่อแผนตี้ประมาณกิโลป๋าย ก็เลยระหว่างตี้เดินผ่านหมู่บ้านก็เซาะหาบ้านของผู้ใหญ่บ้าน บ้านของผู้นำ เปื้อจะบอกเปิ้น ขออนุญาตเปิ้นเนาะ ก็พอดีจับจังหวะ โอ้ บ้านป้อกำนัน ไปปบบ้านป้อกำนันอยู่ข้างตางเลยโรงเรียนห้วยทากมาหน้อย เออ ปะลง ปะบ้านป้อกำนันก็เข้าไปปะใส่ภรรยาของป้อกำนันพอดี ก็บ่ฮู้ว่าป้อกำนันเป๋นผู้หญิงหรือผู้ชายอะ ศรัทธา บ่าเดี่ยวกำนันแม่ญิงก็นัก ก็ถามเปิ้นว่า อันนี้แม่หลวงกำนันเนาะ อ๋อ แม่นละเจ้า อี้หลอ เออ อันมีหยังเจ้า อัน เออ มีหยัง อาจ๋ารย์จะว่าจะขอพักตี้ป่าจ๊าบ้านเฮาสักคืนเนาะ วันพูกแม่เจ๊า 6 โมงก็ออกเดินทางต่อ อาตมาจะไปเมืองน่าน ผ่านไปตางเมืองงาว ผ่านไปตางอันพะเยา ออกเจียงคำไปเมืองน่าน เดินธุดงค์ โอ้ ได้ก่าอาจ๋ารย์ เดี๋ยว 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 เปิ้นก็เอาน้ำ เอานม เอาขนมมาถวาย แล้วก็มีรถรับคนขับ คนขับรถโรงเรียน โรงเรียนบ้านดอนชัยอีกกั๋นเนาะ คนขับรถโรงเรียนกับคุณครูตี้ติดต๋ามส่งละอ่อนนักเรียน ได้ลงมาซื้อน้ำถวาย เออ ทีแรกว่าจะซื้อน้ำติดย่ามไปตวย บ่ได้ซื้อเสียกำ เปิ้นซื้อถวาย ศรัทธา ก็มาตี้อัน มาเถิงสุสานตี้นี่ประมาณ 17 นาฬิกา 17 นาฬิกาเถิงตี้นี่ ก็ โอ้ วันนี้เดิน เดินเหนื่อย เหนื่อยพอสมควร ช่วงท้ายๆ นี่เกือบจะบ่มีแฮงเดิน ศรัทธา เนื่องจากว่าระยะวันนี้เดินระยะยาวล้ำไปหน่อยเนาะ ได้พักหน่อย แล้วก็อากาศมันก็ฮ้อนอยู่ตวย เดินขึ้นเขา ขึ้นดอยลงดอยหลายจุด ตี้มันเป๋นดอยเป๋นเขานะ หลายจุดอยู่ มาเถิงตี้นี่ก็หมดแรงเนาะ มากาง มาจัดเตรียมตี้นอนเรียบร้อย ไปสรงน้ำเรียบร้อย ตะกี้ก็ว่าจะพักสักกำ โอ้ บ่ตันนะ ต้องจัดรายก๋าน อันนี้ก็คือชีวิตเนาะ ของพระธุดงค์ระหว่างตี้ปฏิบัติหน้าตี้ ศรัทธา หลายๆ คนบ่กล้าโทรมาหาเนาะ ญาติ แล้วก็โยมแม่ โยมแม่นี่บ่โทรมาเลย แล้วก็หมู่ลูกเต้าครอบครัว คนในครอบครัวก็บ่กล้าโทรมา ว่าจะได้บ่โทรมา ตี้เปิ้นจะได้บ่โทรมา เปิ้นว่าอดอินดูบ่ได้ บ่อยากฮู้เนาะ ไลฟ์สดก็บ่พอนะ หันแล้วอินดูอี้ละนะ ก็บ่เป๋นหยังเนาะ อินดูเมตตากั๋น หันแล้วอินดู อินดูเหนื่อยแตนอี้ละ มันก็เหนื่อยธรรมดาเนาะ ศรัทธา นี่ก็ทำเพื่อละอ่อนนักเรียน ก็ถือว่าเป๋นเหตุผล จริงๆ แล้วถ้าบ่มีเรื่องละอ่อนนักเรียน ก็คงจะเดินอยู่ดีละ เพราะใจ๋มันอยากจะเดินน่ะ ศรัทธา ปี๋นึ่งอย่างน้อยได้เดินสักครั้งนึ่ง เป๋นก๋านฝึกฝนตนเองเนาะ เดินธุดงค์นี่มันได้เผชิญหลายอย่าง ความฮ้อนเอย แล้วก็ก๋านเดินมันเหนื่อยเนาะ ศรัทธา เดิน 20-30 กิโลก็บ่ธรรมดานะ ปวดหัวเข่าแข้งขา วันนี้รองเท้าปุดไปข้าง รองเท้าใหม่แต๊ๆ โอ้ ซื้อมาบ่ได้ใจ๊กำเตื้อน่ะ ฮะ รองเท้าใหม่เลยน่ะ เออ เดินมาได้กี่กิโลเหีย ได้ยังบ่เถิง 100 กิโลกำเตื้อละ ปุดว่ะ เออ ปุดตี้ป่าจ๊าเนี่ยก็ว่า โอ้ อะหยังบ่อดบ่ทน ก๋าจ้างดาวบ่ได้เนาะ บ่อดบ่ทน ขี้แคะ แต่ว่าเดินยังบ่เถิง 100 กิโล ปุดเหียแล้ว เออ วันพูกก็ต้องไปตางหน้า เดินไปต๋อนฮ้อนๆ ต้องไปผ่อรองเท้า แถวข้างตางสักตี้จะมี มีฮู้นะ ถ้ามีก็เท้าเปล่าไปนะ เออ มันบ่อดเนาะ เออ ปกตินี่ มันจะกิ่วป้อข้อปู้นแน่ จ้างดาว อันนี้เป๋นอย่างใดไปมา มาล่างโดนนั่น เขาลักตัดหื้อกั๋นเนาะ ปุดไปเหียจ้อน เหลือข้างเดียว ข้างเดียวจะไปหื้อใผได้เนาะ กำ คงจะต้องเอาทิ้งไว้ตี้ป่าจ๊านี่กั๋นนี่ บ่ได้เอาไปตวยแล้วนะ ศรัทธาปบปะกั๋นคืนนี้ อี่ป้ออี่แม่ตังหลายได้ทราบข่าวสารละเนาะ ก๋านเดินธุดงค์ของอาตมาภาพต๋อนนี้ใก้จะเถิงเมืองงาวละ วันพูกนี้ก็ใก้ แหมวันนึ่งเนาะ เข้าไปสู่ในพื้นที่อำเภองาวนะ วันพูกนี้ก็จะผ่านวัดจองคำ ผ่านวัดจองคำ บ้านหวด อย่างต่างๆ ไป เข้าสู่ตั๋วอำเภองาว แต่คงบ่เข้าในตั๋วอำเภอเนาะ จะออกตางซูเปอร์ไป ออกตางซูเปอร์ไปเรื่อยๆ ไปตางสายซูเปอร์เข้าไปพะเยาซะนะ ค่ำไหนก็นอนหั้นวันพูกนี้ จากนี้ไปตี้ว่าก๋านอำเภองาว 26 กิโล แต่อาตมาบ่ได้เข้าไปตางในเนาะ เดินออกไปตางซูเปอร์นี้นะ ก็คงจะมีตี้พัก เป๋นสุสาน เป๋นป่าจ๊า หรือว่าก๋างต้งก๋างนา ถ้ามันหมดแฮงตี้ไหน 5 โมงตี้ไหนก็จะพักหั้น วันพูกนี้ต๋อนก๋างวันก็ต้องเซาะหาตี้เติมไฟโทรศัพท์ เพราะวันนี้บ่ได้เติมละ ตี้นี่มีปลั๊กไฟมีหยังหมด แต่ว่าคัทเอาท์ไฟน่าจะอยู่ในเมรุซะนะ เมรุเปิ้นปิดมิดชิดเนี่ย คัทเอาท์น่าจะอยู่ตางใน เลยบ่มีไฟใจ๊สักกำ ถ้ามีไฟก็จะได้ชาร์จแบตชาร์จหยังไว้ วันนี้ก็จบรายก๋านแล้วก็ปิดเคี่ยงละเนาะ ก่อนอันวันพูกมีใจ๊ ศรัทธา อี่ป้ออี่แม่ตังหลาย มีมหาเศรษฐีชาวจีนคนนึ่งนะ แกได้เขียนบทความนะครับ น่าสนใจ๋ แกบอกว่าเงินทองบ่มีใผบ่อยากได้ เงินทองบ่มีใผบ่อยากได้ ทุกคนอยากได้หมดอะเนาะ ถ้าบ่อยากได้คงบ่ซื้อหวย ถ้าบ่อยากได้คงบ่ทำงาน หาเงินกั๋นตั๋วเป๋นเกลียว หัวเป๋นน็อตตั๋วเป๋นเกลียวเนาะ แต่ว่าบ่ว่ารวยแค่ไหน คนเฮาก็กิ๋นข้าวได้แค่สามมื้อ นอนเตียงก็ยาววา หนาคืบกว้างศอกเนาะ เตียงก็นอนแค่ตั๋วคนนอนเหมือนอั้นนะเนาะ ใหญ่ปานใดก็จ้างเต๊อะ เตียงใหญ่ปานใดก็จ้างเต๊อะ ตั๋วเฮาตะฮือ มันก็บุ๋มไปในเตียงเหมือนอั้นนะ ศรัทธา เงินทองบ่มีใผบ่อยากได้ แต่บ่ว่ารวยแค่ไหนก็กิ๋นข้าวแค่สามมื้อ นอนเตียงเดียวนะ ลูกสาวก็ดี ลูกจายก็ดี เงินทองก็ดี สุดท้ายก็เป๋นของคนอื่น ลูกสาวก็ก๋ายเป๋นคนของลูกเขยไป ลูกจายก็จะเป๋นของลูกสะใภ้ไป เงินทองตี้เฮาหาไว้ตังหลาย พอเฮาต๋ายไปก็จะเป๋นของคนอื่น แต่สิ่งนึ่งตี้เป๋นของเฮาก็คือสุขภาพ นี่ นายแจ็คหม่าว่าอย่างอั้น ศรัทธาญาติโยม สิ่งนึ่งตี้เป๋นของเฮานอกจากสุขภาพแล้วก็มีบุญกับบาป ช่วงชีวิตตี้ผ่านมาเฮาสร้างบุญ บุญก็อยู่กับเฮา แต่ว่าเฮาบ่ได้สร้างบุญเลย มีแต่ทำบาปทำกรรม ตั๋วบาปนั้นก็อยู่ติดตั๋วเฮานะ อยู่ตี้เฮาจะเลือก ในชีวิตแต่ละวันแต่ละวัน ผ่านไป วันคืนผ่านไปผ่านไป เฮาได้อะหยังมาเก็บสะสมไว้พ่อง หรือว่าบ่ได้หยังสักอย่างเลย เหมือนกำกลอนตี้เปิ้นว่า เจ้าเกิดมามีอะไรมากับเจ้า ไหนเจ้าบอกว่าจะเอาแต่สุขสนุกไฉน เจ้าเกิดมามือเปล่า เจ้าจะเอาอะไร เจ้าก็ต้องไปมือเปล่าเหมือนเจ้าว่านะ ยมทูตว่าหื้อมนุษย์เนาะ ศรัทธา มาเจ้าก็บ่ได้เอาหยังมาสักอย่าง ปืนฝาหน้าไม้ทรัพย์สินเงินทองบ่ได้ติดตั๋วมาลุ มากับตั๋วล่อนจ้อน เสื้อผ้าก็บ่มี โอแวโอแวออกมา มามือเปล่าแบมือมา ฉะนั้นเมื่อมามือเปล่าเจ้าก็กลับไปมือเปล่า ทรัพย์สมบัติตังหลายเอาไปไม่ได้เนาะ แต่สิ่งตี้จะเอาไปได้คือบุญกับบาป เฮาเกิดมาแล้วแสวงหาทรัพย์สินเงินทองมากมาย บางคนก็เอามาใจ๊จ่ายเพื่อจะสนองกิเลสของตั๋ว ใจ๊จ่ายซื้อความสะดวกสบายต่างๆ หื้อกับตั๋ว ซื้อเกียรติยศจื้อเสียงหื้อกับตั๋ว ล่องลอยอยู่ในสังคม อยู่ในกำสรรเสริญเยินยอ ลุ่มหลงมัวเมาอยู่บนโลกใบนี้ กึ๊ดว่าจะอยู่เมิน อยู่ไปเมินๆ อยู่ไปนานๆ แต่สุดท้ายชีวิตของมนุษย์คนเฮาศรัทธา บ่เถิง 100 ปี๋ เถิง 100 ปี๋มันก็เยียะหยังบ่ได้แบบตี้คนหนุ่มคนก๋ำเปิ้นเยียะนะศรัทธา 100 ปี๋ไปก็ลำบาก แต่ว่าอายุคนเฮาบ่เถิง 100 ปี๋นั้น จะกี่ปี๋ก็แล้วแต่ศรัทธา ช่วงเวลาตี้เฮาบ่าแปงแฮงมีนี่หลายๆ คน ใจ๊ทรัพยากรร่างก๋ายของตั๋วเก่าไปในตางตี้บ่เกิดประโยชน์แก่ต๋น มีร่างก๋ายบ่าแปงแฮงมี เอาไปทำสิ่งบ่ดีเหีย เอาไปสิ่งสนองกิเลสตัณหาของตั๋วเก่าเหีย พอเถิงวันนึ่งของชีวิต ท้ายๆ ของชีวิตมา โอ้ มานึกเถิงว่าถ้าเฮาต๋ายนี่ บุญก็บ่ได้ทำเนี่ย ทำแต่บาป เฮาจะไปอย่างใดเนาะ หลายคนก็มากึ๊ดอย่างนี้ พอกึ๊ดอย่างนี้ได้ก็อยากจะทำบุญ สร้างบุญสร้างกุศลหื้อตั๋วเก่า แต่ก็เวลาเหลือน้อยแล้วศรัทธา บางคนบ่มีโอกาสจะทำบุญสุนทรทานได้กิ๋นได้ตานเลย ตลอดชีวิตเข้าวัดก็บ่กล้าเข้าอาย นี่ บางคนมีแต๊นะศรัทธา บ่เข้าวัดเลย บ่ฮู้ว่าพระเจ้าหันหน้าไปตางใด หน้าต๋าพระเจ้าเป๋นอย่างใด บ่ฮู้เลยก็มี คงจะมีหลายคนเหมือนกั๋น ต๋อนสุดท้ายพอแต่ต๋ายไปแล้ว พอจะต๋ายนะ เดือดร้อนดิ้นรน เพื่อจะหาบุญหากุศลติดตั๋วต๋นไป บางคนก็บ่ตันเป๋นนำแล้วเนาะ อย่างในเรื่องเล่าตี้นางคนมิจฉาทิฏฐิ สามีทำบุญนะ ศรัทธา อยู่ครอบครัวเดียวกั๋นแต๊ๆ ภรรยาบ่สนใจ๋ ทำบุญตวยสามีเหมือนกั๋น แต่ว่าบ่เต๋มใจ๋ บ่เต๋มใจ๋ทำ สามีเผลอก็ด่าสมณะชีพราหมณ์ต่างๆ บ่เอาบุญนะ พอสามีต๋ายไปเปิ้นก็ไปอยู่ในสวรรค์ นางก็ โอ้ ใจ๊จ่ายทรัพย์ไปในตางตี้บ่เป๋นประโยชน์ โรงทานตี้สามีเกยทำไว้นี่สั่งงดหมดนะ ศรัทธา สั่งงดบ่หื้อตาน เป๋นผู้มิจฉาทิฏฐิ ก่อนแต่จะต๋ายได้ 7 วันก่ะ เนาะ โยมพบาลตังหลาย โยมพบาลอยากจะหื้อคนในโลกนี้กั๋วบาปกั๋วกรรม มาประกาศบอกว่าแหม 7 วัน นางคนนั้นจะต๋าย จะต๋าย ต๋ายแล้วจะไปลงนรกว่ะ แล้วก็ก่อนจะเถิง 7 วันนั้น ศรัทธาญาติโยม ปะ นางก็หลบอยู่ในห้อง พอเถิงวันตี้ 7 มานึกว่าจะรอดนะ นายนิรบาลสั่งลูกน้องมายับเอาไป แห่ประจานรอบเมืองว่าอั้น ประจานรอบเมืองว่าหญิงคนนี้เป๋นกาลกิณี เป๋นคนบ่ดี เป๋นคนตี้ด่าสมณะชีพราหมณ์ ขี้จี้ขี้ถี่ บ่หุมทำบุญ นางจะต้องไปนรกวันนี้แล้วนะ ศรัทธา แห่ข่วยแล้วก็เอาปาไป ก่อนจะไปนรกเอาไปผ่อสวรรค์ตี้สามีของนางอยู่ก่อน โอ้ นางไปหัน อันนี้ตี้อยู่ใผนี่ ตี้อยู่ของธรรมิกะอุบาสก โอ้ นายอุบาสกท่านนึ่งนะ โอ้ อันนี้เป๋นสามีของเฮาแล้วนี่ เฮาจะอยู่ตี้นี่นะ เฮาจะอยู่กับสามีของเฮา เตวดาว่า อันนี้เกิดจากบุญตี้เปิ้นทำ เธอบ่ได้ทำบุญ เธอทำแต่บาป จะอยู่ตี้นี่ได้อย่างใด ร้องไห้จะอยู่อย่างใดก็บ่หื้ออยู่ จักลงมาเอาไปปรากฏตั๋วตี้นรก โลลุวนนรกปุ้น ศรัทธาญาติโยม นรกตี้มีสิ่งสกปรกโสโครกสูงทับถมกั๋น 100 ชั่วคนต่อกั๋นนะ สูงบ่สูง นักบ่นัก นางคนนี้จะต้องจ๋มไปในมูดคูดตี้เป๋นเปลวฮ้อนอยู่ในหั้นตลอดปันปี๋หันจะได้วะ นี่ คนบ่ทำบุญ เถิงเวลาจะทำ ต๋อนนายนิรบาลจะเอาโจ้งลงไปนรก ข้าเจ้าขอไปเกิดก่อนเต๊อะ ขอไปทำบุญก่อน ก่อยมาได้ก้า ขออย่างใดเปิ้นก็หื้อมาเนาะ ต๋อนตี้ยังมีชีวิตอยู่ ยังเตือนตั๋วเองได้อยู่ เนี่ย ศรัทธาญาติโยมยังสามารถทำได้อยู่ ทำสั่งสมไว้นักๆ บ่ต้องกั๋วมัน มันมีนักล้ำไปอะเนาะ ยิ่งมีนักยิ่งจะได้เสวยสุขบนสวรรค์เมินนาน เกิดมาก็จะได้เกิดในภพภูมิตี้ดี อ่ะ ศรัทธาตั้งอกตั้งใจ๋ทำบุญสุนทรทานกิ๋นตานกั๋นไปเนาะ เอาบุญมาฝาก วันนี้เดินธุดงค์ได้กี่กิโลบ่ฮู้เนาะ ก็เอามาฝากศรัทธาญาติโยมทุกคนทุกท่าน ได้บุญอย่างเดียวกั๋นเนาะ อยู่ดีมีสุข อายุมั่นขวัญยืน เอ้า ผ่อเวลาก่อน 19:44 19 นาฬิกา 45 นาทีพอดี อ้าว ใผจะโทร โทรได้แล้ว ตะกี้ห้ามโทรเนาะ ต๋อนนี้ให้โทรก็โทรมาได้เนาะ ท่านอาจารย์ตุ๊ลุง ถวายความเคารพครับ ชื่นใจอาจารย์ โอ้ ฝนตกเหรอ ได้บุญนักเลยนะเนี่ย อ๋อ ครับผม ครับผม อาจารย์ลำบากทางที่ผมนอนคุยอาจารย์เฉยเลย ไม่เป็นไรหรอกครับอาจารย์ กำลังไม่ค่อยดีอาจารย์ มันยอกอะ อ๋อ ครับ เออ เป็นมาหลายวันแล้ว โอ้ แต่ก่อนเป็นฆราวาสขายไอติมยกถังไง อ๋อ ครับ ครับ ยกถังน้ำแข็งเกลือ น้ำแข็งใส่เกลือเม็ดใหญ่ๆ อะเนาะ อ๋อ ครับ โอ้ย ยอกมันเนี่ย มันตรงนี้เสียหลักเลย เออ ชื่นใจอาจารย์เอ้ย แจ๋วจริงๆ ขอบคุณมากครับหลวงตา ให้บุญกับอาจารย์เลย ขอบุญด้วยเนอะ สาธุครับ อ่ะ ส่งบุญไปให้ เดินทางปลอดภัย ส่งบุญไปให้หลวงตากิจพุทธอุทยานเชียงใหม่เนอะ อยู่เจียงดาวปุ้นศรัทธา อันนี้ก็ฟังจากสถานีวิทยุ 104.50 เมกะเฮิรตซ์ วัดฝายหินเนาะ อ่ะ 0808844173 เนอะ 0808844173 0808844173 อ้าว มาแล้ว วันนี้บ่ได้ไปวัดเนาะ วันนี้บ่ได้ไปวัด ยังแฟนน้อย ก็จะละออกตวยเน่อ เจ้าแม่ อินดูก็อินดู แต่อิ่มใจ๋ตวยหั้นนะ เอา ได้บุญตวยกั๋นเนาะ อิ่มใจ๋แล้วน้ำต๋าจะ ซึ่งน้ำต๋าจะออกตวยแต๊นะต้าน โอ้ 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 ดีแล้ว ดีแล้ว เออ ปีติ โอ้ ปีติ ดีใจ๋ พอภูมิใจ๋ตวยหั้นแล้วก็ อินดูก็อินดู อินดูไหนดู เป๋นห่วงครับ เออ แต่ เนาะ ภูมิใจ๋เจ้า ภูมิใจ๋ เจ้า ดีแล้ว ดีแล้ว ถ้าแม่ได้เป๋นป้อจาย แม่ก็ถ้าจะตวยต้านกว่า เออ เนาะ เออ เจ้า เออ ปรารถนาไว้เน่อ ปรารถนาไว้ เจ้า ปู้นี่แม่น้อยเนาะ ปู้นี่แม่น้อยแล้วไป เออ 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 เกิดมาเป๋นแม่ญิงเนี่ย ปรารถนาไว้ เออ ป้อจายแม่ญิงนี่ มันก็หมุนเวียนสลับกั๋นไปนะ เปิ้นว่าบ่มีใผบ่เกยเกิดเป๋นแม่ญิง บ่มีใผบ่เกยเกิดเป๋นป้อจายว่ะ อ๋อ เออ เจ้า เจ้า โยม เออ สาธุ สลับกั๋นไปนะ เจ้า แล้วแม่จะถามต้าน บ่ ตี้ต้านทรงเทศน์ ทรงสวด ทรงเทศน์ ทรงหยังมาหื้อแม่น่ะ เจ้า แม่ก็ส่งไปหื้อหมู่น้องๆ หมู่ญาติธรรมน้องๆ อะเนาะ อู้กั๋นคือนี่ว่า แม่ก็ส่งไปหื้อกู้คน ใค่เขาได้ยินตวยกั๋นนี่เนาะ เขาว่าบ่ดีว่ะ ส่งไปแล้วบ่ได้ยินนี่ว่ะ อ๋อ มันยังบ่ได้ยินเนาะ เออ เออ มันเป๋นจะไดต้าน เออ เขาย่ำจังกะฮะ จังว่า โอ้ย แม่ก็ส่งต๋ามนั่นน่ะ เออ เออ เขาว่า เออ เออ มันบ่จะได้ยินนะ แม่ส่งมาแต่บ่ได้ยินเลย เปิ้นไหนก็ได้อยู่ อ๋อล่ะ บางเตื้อโทรศัพท์เปิ้นมีแอปอย่างของอี่แม่เนาะ เจ้า เดี๋ยววันหลังก่อยไปผ่อว่ามันเกิดหยังเนาะ เจ้า สาธุ สาธุแม่ เจ้า เจ้า โยมแม่ เจ้า เนาะ แม่ อัน เดินทางปลอดภัยเน่อต้าน เจ้า สาธุ เอาบุญมาฝาก เอาบุญมาฝาก เจ้า เจริญปอนแม่เพ็ญ ปี้น้องลำปูน นมัสการเจ้าพระอาจารย์ เจ้าแม่ ฝนตกก่อเจ้า ตกตี้อื่น ตกฮำเฮา เออ มันกั๋วฮำเฮา มันจะตกตังหน้าไปติ๊กๆ อะ เจ้า เออ แต่ว่าเฮามา พรุ่งนี้เป๋นหยัง ฮะ เจ้า พรุ่งนี้ได้ศีลเปล่า เออ เดินศีลเปล่า เจ้า เจ้า วันพูกนี่ เมี้ยวันพูกอะ จะหื้อมันอยู่ป่าจ๊าเนี่ย วันพุธ เจ้า เป๋นหยัง ได้อยู่ เปิ้นล่างว่ามีร้านก๊าก้าในหมู่บ้านน่ะเนาะ โอ้ เหงาตึงมีก้าเนาะ อาจจะมีอยู่เนาะ เออ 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 มี เจ้า เจ้า สาธุเน่อแม่เน่อ เจ้า เจ้า จะไปเดินทางต่อก็เก็บสัมภาระหมดเลยเจ้า สาธุ เจ้า สาธุเจ้า เที่ยวนี้กะว่าจะบ่หื้อลืมหยังอะ กู้ครั้งลืมนั่นลืมนี่ สาธุแม่ แม่สุขแก้ว สอนศรีนุสรณ์ เจ้า กราบไหว้สาเน่อ โอ้ย แม่ผ่อไลฟ์สด ผ่อไปปิดไป ผ่อไปปิดไป อินดู เออ เจ้า โอ้ย บุญฮักษาเน่อ ต้านพระมหาเจ้า เจ้า โยมแม่ โอ้ บุญฮักษาเตวดาคุ้มครองตลอดวิถีย่างก้าวเตียวไปตางใดก็ขอบุญฮักษาเน่อ เจ้า โอ้ แม่เป๋นห่วงเจ้า เจ้า โอ้โห กราบไหว้สา สาธุ สาธุ ชัดเจนดีเน่อเจ้า สาธุ ขอบคุณเน่อแม่เน่อ เจ้า ติดต๋ามทุกวิถีย่างก้าวเน่อเจ้า สาธุ สาธุ ฮู้ความเคลื่อนไหวตลอดเนาะ สาธุเจ้า เจริญปอนแม่นวล ยอดคำปัน ยอดดอย ยอดดอย ดอย เจ้า ไหว้สา ดอยเจ้า สะเก็ด เจ้า อินดูจ้ะ เออ อินดู อินดู ฟังอู้แล้วอินดู อินดูละ แม่ เออ เจ้า เออ ลำอันของอี้มันก็ เออ เนี่ยได้จ้างเนี่ยเนาะ เจ้า เจ้า ใค่อัน ใค่เซาะหมอมาย่ำอันน้องหื้อสักกำ ย่ำน้องเหรอ หมอก็มีกั๋นแบบนั้น อยากอีแหวงมี ปวดนดน้อง ปวดน่อง เออ ปวดหยัง ปวดน่อง ปวดแข้งเนาะ มันตึงเนาะแม่เนาะ เจ้า มันก็ต้องตึง อย่างแม่เขาก็เจ็บกาแฟ แม่เขาก็ปวดกั๋นเนาะ หัวเข่าแข้ง นั่นเนาะ อ่ะ สาธุ ขอบคุณแม่เน่อ เจ้า เดินทางปลอดภัยเน่อ เจ้า อยู่ดีมีสุข บุญฮักษาอีแม่ เจ้า ไหว้สาเจ้า แม่บานเย็น จันตะวงศ์ แม่บานเย็นฮับแล้ว ฮับแล้ว เจ้า นมัสก๋านไหว้สาเจ้า เดี๋ยวอยู่ตี้ป่าจ๊าไหนก่อเจ้า บ้านห้วยทากแม่ แล้วก็รองเท้าเกิบก็ไปปุดอะไรเงี้ย ยังไงเนี่ย โอ้ ปุดก็เอาขว้างก่อน วันพูกก็ไปเซาะใหม่ แม่อยู่ใก้ แม่จะเอาไปส่งเฮือ เออ เป๋นหยัง รองเท้าซื้อใหม่ เฮาจะได้ว่ามาปุดเนาะ นั่นแหละ นั่นแหละ โอ้ บ่อดบ่ทนอย่างฮู้มัน ดูแต่อะไร แม่อยู่ใก้ แม่เอาไปส่งเฮือ เจ้า สาธุเน่อแม่ เจ้า เจ้า ฮักษาตั๋วดีๆ นะกั๋นเน่อ เจ้า บุญฮักษา บุญฮักษา เจ้า โชคดี นมัสก๋านเจ้า สาธุ อ้าว เจริญพร 6514 เจ้า ไหว้สาเจ้า เออ จากตางใดเอ่ย จากแม่สรวยจอมทองนะเจ้า อ๋อ เจ้า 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 ส่งหื้อกำลังใจ๋ต้านนะเจ้า อ๋อ ดีก่ะ ดีก่ะ สาธุ ขอบคุณหลายๆ กำลังใจ๋จากจอมทอง เจ้า เออ อันนี้แม่หยังนี่ นิตยาเจ้า อ๋อ แม่นิตยา อยู่จอมตองเนาะ อยู่ฮิมพระธาตุจอมตองหั้นกา ก็ว่าบ้าน บ้านอยู่ห้วยหมอกฝั่งซ้าย แต่ว่าอำเภอจอมตองนะเจ้า อ๋อ ห้วยหมอกฝั่งซ้าย อำเภอจอมตองเนาะ เจ้า อ๋อ ฟังเมินแล้วก้า ฟังตึงวันเลยเจ้า แต่บ่โทรเจ้า โอ้ สาธุ สาธุ เมื่อก่อนไปหมั่นกาจอมตองอะ แม่ก็เจ้า ไปน้ำลัดจอมตอง ไปหาแม่ดวงดีอะ น้ำลัดจอมตอง บ่ได้ไปเจ้า โอ้ สาธุเน่อ ขอบคุณหลายๆ เจ้า เออ มีโอกาสก็โทรมาแหม สาธุ สาธุ อ้าว แม่ไหลต่างถิ่น หว่านผักกาดใหม่แล้วยัง ไปหว่านแล้ว จะนำเอาแหวกกิ๋นเลย เออ เออ ถ้ามีผักกาดไปนะ เพราะเดี๋ยวละกำอุ้มได้กัดอก อ๋อ กัดอกเหีย ไห้เหียแป๊ะ อินดู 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 ไห้เหียแป๊ะ ไห้เหียเลย ไห้เลย ไห้อยู่เนี่ย ไห้อยู่เนี่ย เออ ไห้เหีย โอ้ โอ้ย เดี๋ยวจะไปหา เดินทางปลอดภัยด้วยเจ้า สาธุ สาธุ อู้นักจะไห้ มือไห้เตื้อ อ้าว เจริญปอน แม่สมบูรณ์ วงศ์แสน เจ้า ไหว้สาเจ้าตุ๊ลุง จ้าแม่ ก็ปุ๊ดมีพางมีหยังต๋ำนั่นก็เอาพัดพันพัดไปก่อนนะ ไปเดินตี๋นเปล่าเจ็บตี๋นก็ลูก อ๋อ บิณฑบาตต๋อนเจ๊ามันได้เดินอยู่แล้ว เดินไป มีอยู่ ร้านค้าตังหน้านี่มีอยู่ ผ่อหมู่บ้านยังมีอยู่ไหม แล้วซื้อกามาดาวนั่นน่ะ อดเดียว อันนี้จ้างดาวปุ๊ดไปแล้ว จ้างดาวปลอม มาดาวน่ะ ซุบเป๋นปี๋ๆ แล้วนะ แม่ชูว่าปี๋ ดีก่ะ สายมันก็อด ตั๋วมันก็อด เจ้า สาธุ สาธุ ขอบคุณ ขอบคุณ เจ้า ปันกั๋นคนน้อย คนน้อย เอาแม่บุญเกียรติมารอนี่แล้ว เจริญปอนแม่บุญเกียรติ ปี้น้องแม่ก๋ง ฮัลโหลเลย เจ้า กราบไหว้สาเจ้า เจ้าแม่ โอ้ ฮ้อนแต๊ฮ้อนว่า พระอาจ๋ารย์เอ้ย หันกะ หันกะ วันนี้ยังดีหน่อยเด้อ วันนี้นะ ฝนตกเนาะ เออ ฝนตก เอ็นดูหาย โอ้ ตึงวันนี้ ฟังตั้งแต่วันแรกเถิงวันนี้แหละ เจ้า โอ้ ยังแหม เออ เอ็นดูขนาดนั้น ระยะทางยังแหมไก๋อยู่ เออ เดี๋ยวก็ชินนะ อยู่สักเดือนก็ปกติ ตี้ว่างานวัดไหนนะ ตี้ว่าพระอาจ๋ารย์ วัดดอนแก้วแม่ วัดดอนแก้ววังเหนือ พระอาจ๋ารย์จะได้ไปก่อ เออ ก็นะกะ ไปเถิงอันพะเยาแล้วก็หื้อเขาไปฮับหั้น อ๋อ เจ้า ฮับปากเปิ้นแล้ว เจ้า เจ้า เออ แฟนรายก๋าน ได้กัดอก เออ สาธุ สาธุ เออ สาธุ กราบไหว้สาเจ้า สาธุ สาธุ บุญฮักษา เจริญปอน เดินตางปลอดภัยเด้อ เจริญ อ๋อ จ้าแม่ สาธุเจ้า แม่บัวเย็น โอ้ แม่แก้วกันทะวัง แม่เครือวัน บ้านหนองเต่าคำสันทราย แม่บัวเย็นจันทบ แม่จันดีเท่ามณี แม่บัวเย็นโทรมา อีกสองสายตันก่อ อีก แม่แก้วกันทะวัง ยังแหมสักสองสาย สองสาย ถ้าจะตัด เจริญปอนย่า ไหว้สาเน่อ เออ เถิงไหนแล้วบ่าเดี่ยวนะ โอ้ ดีดูอ่ะ ใก้จะเถิงวัดจองคำแล้วอี่แม่ โอ้ เดินตางก็ปลอดภัยเน่อ เจ้า อะไรอ่ะ ฝนตกก่อจอมตอง ตก ฝนตกนะ เฮ้ ตกตี้อันเมืองงาว แต่บ่ตกหำเฮาก่อแม่ โอ้ ไหว้สาเน่อ โชคดีเน่อลูกเน่อ เจ้าแม่ เดินตางก็ปลอดภัย อะไรให้มันก็ละ โอ้ ไปก่อยไปกวาง สาธุ สาธุ ไม่เป๋นไร เล่าตะกี้น่ะ น่าเอ็นดู เออ เออ มัน เดี๋ยวซื้อใหม่ เดี๋ยวซื้อใหม่ เจริญปอนแม่บัวเย็นจันทบ ข่าวปุ๊ด แต่จะไปเยียะจะใด ผู้ฟังเจียมไปหื้อบ่ เอามาเลย เจียมมาอย่างเพ่แม่ เจียมมันวิ่งลำปางงาวไง อ๋อ มันวิ่งทุกวันเหรอ บางวันถ้ามีใผเหมาไปไหนมันก็ไป อ๋อ เหรอ เราจะไปซื้อไหนนั่น โอ้ มีกะ กาด ไปเลยอะ ไปเซาะไปเลย กาดเปิ้นอยู่ไหนปุ้นน่ะ ติดใต้สะพานปุ้นน่ะ เออ จ้างมันเต๊อะ ตี้ไหนกั๋น เดี๋ยวอัน แม่ย่าอันนั้นตึงซื้อหื้อ แม่ครูอารีพันธ์ ถ้าฮู้เจ๊มันไปแค่นี้มันจะฝากไปหื้อเนาะ มัน แต่ว่าวันนี้มันไปน่ะ เปิ้นเหมาไปไหน ตุ๊เจ้าเหมาไปไหนบ่ อ๋อ เจ้า เออ เออ ตะกี้เสน่ห์กะหลงว่าบ้านเปิ้นฝนตกตั้งแต่บ่ายโมงอะ โอ้ ตกหนักขนาดนั้น 3-4 โมง ยัง เออ ตกหนัก ทั้งตกทั้งลมเปิ้นว่านะ ใช่ ใช่ เมืองปานก็ตก จ้ะ เอา สาธุ ระวังบ้านเฮา บ้านเฮาฮ้อนแล้วก็มีลมด้วยนะ เออ เนี่ย สาธุนะ เจ้า สาธุเจ้า สาธุ ขอบคุณอี่แม่ เจ้า เจริญปอน อ้าว แม่แก้ว สิงห์แก้ว กาดโป่ง เจ้า ฟังอยู่เน่อลูกเน่อ ตี้นอนเปิ้นมองเน่อ วันนี้เนาะ แน่ หันแล้วอี้ หันแล้ว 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 นอนตี้ไหน เออ นอนตี้ไหนก็หัน นอนตี้ไหนก็หันหมด เออ นะ ดีแล้ว ดีแล้ว เออ น่ะ หันตี้นอนลูกเมาะ วันนี้ เออ หลับดีนอนดีเน่อ สาธุแม่เจ้า เจ้า อ้าว ศรัทธาใหญ่ เอ้า สายสุดท้าย เจ้า เออ เออ มาแหม 79781 เจริญปอน เจ้า กราบนมัสการเน่อ ขอเดินทางด้วยความปลอดภัยเน่อเจ้า เจ้า เถิงไหนแล้วเจ้า เถิงบ้านห้วยทาก ใก้จะ ใก้อัน แหมบ่ไก๋เถิงอันวัดจองคำละ จังหวัดอะหยังนะเจ้า จังหวัดลำปาง อำเภองาว อ๋อ อยู่เขตลำปางอยู่นี่เนาะ เจ้า เจ้า ขอรักษาสุขภาพ อากาศฮ้อนก่อเจ้า ตังปุ้น เออ ฮ้อนอยู่เจ้า เจ้า เจ้า บ่ได้ยินเสียง บัวบูชาก็บ่ได้ยิน เออ เจ้า เจ้า ขออยู่ดีมีสุขเน่อ เจ้า สาธุ เจ้า จ้า จ้า เอ้า ศรัทธาญาติโยมลวดลากั๋นในนี่กั๋นนี่ เอ้า จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เน่อ เออ ปี้น้องแม่ย้อยสันทราย เฮาฟังกั๋นอยู่นะเจ้า เจ้า ส่งกำลังใจ๋ไปหื้อต้านอาจ๋ารย์เน่อ เจ้า เจ้า เออ อยู่ดีมีสุข ระวังลมเน่อ ระวังฝนเน่อ เจ้า สาธุ จ้า บุญรักษา เจ้า อ่ะ บุญรักษา อยู่ดีมีสุขเหมือนกั๋นเน่อ ใผตี้บ่ตันก็บ่เป๋นหยัง โอกาสหน้าว่ากั๋นใหม่ โอกาสหน้าค่อยโทรมาใหม่เน่อ ขอบคุณหลายๆ ทุกคนทุกท่าน เวลาหมดแล้ว